恭喜晒今年55岁嘅女方做老豆啦！拍拖7年嘅39岁女友伍维宝已经怀有新人5个月。女方喺2013年同现任女友伍维宝 Rainbow 拍拖，有传今年佢哋已经结婚，而家再传出女友怀孕，可以话系双喜临门。而女友伍维宝虽然唔系咩圈中人，但系就相当之有生意头脑。佢系送菜包送公司 Fresh to Go 嘅创办人，8年前已经投资过100万创业，更加有传佢身家已经过半亿，有网络街市天后嘅称号。打开香港01 App， 即刻揿下边01 TV 粒掣，再揿上边娱乐街，所有娱乐话题涌晒出嚟啊！最热最爆，八进娱乐圈所有消息，日日有片睇啊！